যদি রে পুত মনে কইরো Japan, German, Italy, France, যদি এই কয়েকটা দেশের মানুষ তিন চাইরজন এখানো অইয়া কানাকানি করিলায়, তে বুঝিলিও রে বাবা, 3-4 মাস বাদে একটা আবিষ্কার পাইবায়। এরা হামাইছে অউ কাম করার দায়। আর London, Russia, China, America, ই চাইর পাঁচটা দেশ যদি হামাইয়া চাইর পাঁচ কানাকানি করিলায়, তে বুঝিলিও, 3-4 মাস বাদে কুন দেশ দখল করিয়া টুক গেল যায়। আলোকে আঁধার নাশিতে নবী এলেন দুনিয়াতে, রাসূল রূপে মক্কাতে সফর। তাওহীদের শান্তি বাণী শুনে শীতল হইল প্রাণী, ইশারাতে দেখাইও দিদার। بلغ العلا بكماله، كشف الدجى بجماله، حسنت جميع خصاله، صلوا عليه. ময়ূর রূপ ধারণ করাইয়া, সাজরাতুল ইয়াকিনে নিয়া, পাঞ্জাতনে দিয়া অলংকার। বরজখেতে রূপ নেহারি, পসিনা করিল জারি, রুহু পয়দা হইল মোস্তফার। بلغ العلا بكماله، كشف الدجى بجماله، حسنت جميع خصاله، صلوا عليه. আমরা আল্লাহর ই দরবারো শুকরিয়া জানাই যে আল্লাহ পাক তাবারাকা ওয়া তাআলায় আপনারে আমারে মানব কুলে জন্ম দিয়া সৃষ্টির শ্রেষ্ঠ নবীর উম্মত বানাইয়া এই দুনিয়ার মাঝে কিছু কাল বসবাস করার সুযোগ দান করছইন, সবে পড়ি শুকর আলহামদুলিল্লাহ। আরো শুকরিয়া জানাই এই সমস্ত মানুষের, যারার হাড় ভাঙ্গা পরিশ্রমের ফসল হিসাবে অনুষ্ঠান সৃষ্টি অইছে, যারা আয়োজন করছে, তারারও শুকরিয়া আছে আমরার কাছে। এটা আমার ভাষায় নয়, আল্লাহর রসুলর হাদিসের ভাষায়। হুজুরে ফরমাইন, "من لم يشكر الناس فلم يشكر الله।" যে কোনো মানুষ কোনো মানুষের শুকরিয়া আদায় করে না, ই মানুষের দ্বারা আল্লাহর শুকরিয়া আদায় হইতে পারে না। হুজুরে ফরমাইন, "من دل على خير كفاعله، من دل على شر كفاعله।" বালা কাজর পথ যে মাইনষে দেখায়, এনর দেখাদেখি যত মানুষ বালা কামো শরিক অইবায়, সবর অর্ধেক নেকি প্রথম যে বা যারা দেখাইছে, তারার আমলর মাঝে এমনে এমনে যায়। তদ্রূপভাবে মন্দ কুনু কাম যে সূচনা করবায়, এনর দেখাদেখি যত মানুষ মন্দ কামো ধাবিত অইবায়, সব মন্দর কর্মের অর্ধেক ভাগ প্রথম যে বা যারা দেখাইছে, তারার আমলর মাঝে যায়। কাবিলে হাবিলরে মারছে, দুনিয়ার যত খুন খারাপি মার্ডার অইছে, সব মার্ডারর পয়লা আসামি কাবিল অইছে। ই কথা কইলে আল্লায় মানতা নায় যে আমি আমার একমাত্র ভাইরে মারলাম, অত আসামি আমি কিলা অইলাম? আল্লায় কইবা, প্রথমে তুমি মানুষ মাইরা দেখাইলায়, কিলা মানুষ মারা যায়, ই ধারায় যত আসামি আয়, হকলর অর্ধেক ভার তুমি বইতে অইবায়। এর আগে মানুষ কিলা মরইন কেউর জানাও নাই, তুমি পয়লা মার্ডার করলায়। বিধায় من عمل صالحا فلنفسه ومن أساء فعليها। দুর্নাম করলো ইটা আপনে পাইবায়, সুনাম করলো ইটা আপনে পাইবায়। দুনিয়াত যে যা করবায়, পরিণামে এটা আপনার গাড়ো আপনে পাইবায়। এরলাগি যারা ই অনুষ্ঠান সৃষ্টি করছে, এরা সুনাম কুড়াইয়া আনছে, দুর্নাম বিদায় দিছে, শয়তানরে বেজার করছে, আল্লাহরে খুশি করছে। এরলাগি এই সংঘটা আল্লাহর দরবারো মহা পুরস্কারে ভূষিত অইয়া গেছে। আল্লাহ বলছেন, "حقت محبتي على المتحابين في।" যে সমস্ত মানুষ আমি আল্লাহর ভালোবাসা নেওয়ার দায়, আমার দয়া বুঝার দায়, একটা ধর্মীয় সভা সাজাইয়া, মাইকিং করাইয়া, লিফলেট ছাপাইয়া, একটা তারিখ নির্ধারিত করিলায়, এই সমস্ত মানুষরে ক্ষমা করা, দয়া করা, মায়া করাটা আমি আল্লাহর উপর ওয়াজিব অইয়া যায়। والمتجالسين في। এই অনুষ্ঠানরে লক্ষ্য উদ্দেশ্য বানাইয়া, গাড়ি বাড়ি ফালাইয়া, শামিয়ানার ভিতরে হামাইয়া, যারা সময়টারে বসিয়া বসিয়া পার করিলায়, এই সমস্ত উপবিষ্ট ব্যক্তিবর্গরেও ক্ষমা করা, দয়া করা, মায়া করাটা আমি আল্লাহর উপর ওয়াজিব অইয়া যায়। والمتجالسين في। والمتباذلين فيها, ই অনুষ্ঠান সফল, সার্থক, সুন্দর কইরা তুলতে শামিয়ানা বানবায়, মাইক আনবায়, লাইটিং করবায়, শিন্নি পাকাইবায়। এই যে ব্যয়ভার যে বা যারা বহন করবায়, এই সমস্ত ব্যক্তিবর্গরেও ক্ষমা করা, দয়া করা, মায়া করাটা আল্লাহর উপর ওয়াজিব অইযায়। আরো কিছু মানুষ ব্যয়ভার বহন করতা নায়, টেকাও দিতা নায়, তাইন আইবা শুধুমাত্র খেবা খারা ইনো আইলা দেখার দায়। একটা কথা তাইন আমলে নিতা নায়, এরপরেও এনরেও ক্ষমা করা, দয়া করা, মায়া করাটা আল্লাহর উপর ওয়াজিব অইয়া যায়। এত দয়া, এত মায়া যে মালিকর গেছে পাওয়া যায়, আমরার জান যাইতে পারে, মালিকর নাম ছাড়তাম নায়। حمد اول اس خدا کی جس نے بخشا زندگی، پھر سلام ہو اس نبی پر جو سکھایا بندگی۔ মহিমা গাই সেই সে আল্লাহর, যার মাধ্যমে আমার ভিতরে জান পাওয়া যায়। জানের মালিক তো আমি নায়, ই জানটা সৃষ্টি করছইন আমার আল্লায়। আমার জান যাইতে পারে, আমি আল্লাহর নাম ছাড়তাম নায়। সালাম জানাই সোনার মদিনায়, যে নবীর দ্বারা ধর্ম, কর্ম, অজু, গোসল, পাক, নাপাক, হালাল, হারাম, সুন্নত, তরিকা অর্জন হইয়া যায়। ও দুনিয়ার মানুষ, আমার জান যাইতে পারে, নবীর উপর সালাম দিতে, দুরুদ ভেজতে আমি কম করতাম নায়। এই দুইটা কথার ভিতরে ধর্মও হামায়। ما آتاكم الرسول فخذوه وما نهاكم عنه فانتهوا। রাসূল যা কিছু নিয়ে আসিয়াছেন তোমাদের কাছে সাদরে গ্রহণ করো। আল্লাহর রসুল যা নির্দেশ দিয়েছেন, নিষেধ করেছেন, চিরতরে বর্জন করো। এটা হইল ইসলাম। ইসলাম কি? لا إكراه في الدين، قد تبين الرشد من الغي، فمن يكفر بالطاغوت ويؤمن بالله فقد استمسك بالعروة الوثقى لا انفصام لها، والله سميع عليم। ধর্মর ভিতরে জোর জবরদস্তি কিছু নাই, ন্যায় অন্যায়, ভালো মন্দ পরিষ্কার বুঝার মতো ক্ষমতা সবরে দিছে আল্লায়। চুরে চুরি করে জানে ইটা পাপ, পীরে পীরাকি করে জানে ইটা মাফ। শয়তানের যত পথ মত পরিহার করব, আর আল্লাহ তাআলার হকল পথ মত মনে প্রাণে ধরব, এই মানুষটাই মহান আদর্শের মালিক হইব। لا انفصام لها, ই মানুষর আদর্শ নষ্ট হইতো নায়, আগ্নে জ্বলতো নায়, ফাইন্নে বাসতো নায়। ই মানুষে যা আল্লাহর দরবারো চায়, আল্লাহ জানতে বাধ্য হইয়া যায়, তার কথাটাও শুনিয়া লইয়া যায়। তবে আমার লাখান মাতি মাতি মাতলে হইতো নায়, দিলে জানে এই কথাটা বিশ্বাস কইরা আল্লাহরে কইতে হইবায়। এরলাগি আল্লাহর শুকরিয়া যে বা যারা করবায়, এটা আপনার জানটা আপনে বাঁচাইবায়। যে শুকরিয়া করতায় নায়, আপন পায়ে কুড়াল মারবায়, খাল কাইট্টা কুমির আনবায়, পরিণামে কান্দিয়া কুল পাইতায় নায়। ও আল্লায় ফরমাইরা, لئن شكرتم لأزيدنكم ولئن كفرتم إن عذابي لشديد। ও দুনিয়ার মানুষ, তোরা আমার নিয়ামত খাইয়া আমার শুকরিয়া পাশে আবদ্ধ হইবায়, বিনিময়ে তনে মনে, ধনে জনে, কুলে মানে, ভিতরে বাহিরে সবখানে আমি আল্লাহর দরবার থাকি বাড়াইয়া পাইবায়, কোনো অংশে আমি কম করতাম নায়। ولئن كفرتم إن عذابي لشديد, আমার নিয়ামত খাইয়া আমারে অস্বীকার করবায়, শাস্তির সাথে ধরমু, আমি কাউকে ছাড়তাম নায়। ই আয়াতে করিমায় বুঝা যায়, যদি আল্লাহর মায়ার নাগাল পাওয়া যায়, দয়ার কোনো সীমা নাই। যদি আল্লায় গুসা করিলায়, তানর শাস্তি সামলাইবার মতো পৃথিবীত আর কেউ নাই। إن يمسسك الله بضر فلا كاشف له إلا هو। আল্লায় যারে শাস্তির সাথে ধরিলায়, দুনিয়ার এমন কোনো শক্তি নাই ছাড়াইয়া আনবায়। إن بطش ربك لشديد। আল্লাহর ধরাটা বড় কঠিন ধরা। ইন্না তাকিদ, লামও তাকিদ, শাদিদুন শব্দ তাকিদ অর্থে ব্যবহৃত হইয়া যায়। এরলাগি শুকরিয়া আদায় করবায়, আপনার মান আপনে বাড়াইবায়, শুকরিয়া আপনে করতায় নায়, আপনে আপনারে ধ্বংস করবায়, আমার আল্লাহর কোনো ক্ষতি নাই। আল্লাহর শুকরিয়া লাগি ঠেকাতো নায়। আল্লায় ফরমাইন, من لم يرض لقضائي ولم يصبر على بلائي فليلتمس ربا سوائي। যে আমি আল্লাহর মহান ক্ষমতারে মানে না, আমার দরবারো আত্মসমর্পণ করে না, আমার দেওয়া বিপদ তার উপরে পড়লে ধৈর্য ধরে না, অতিষ্ঠ হইয়া যায়, এই মানুষটা তো আমার গোলাম নায়, আমিও তার আল্লাহ নায়, যায় না যে চাবা, আমি আল্লাহ ঠেকাত নায়। কউক্কা নাউজুবিল্লাহ। কত বড় হুমকিমূলক কথা। নবীয়ে ফরমাইরা, حبب إلي من الدنيا ثلاث। দুনিয়ার মাঝে তিন আমলর মাঝে মজা পাই। পয়লা অইলো তিব। তিবুন শব্দর অর্থ অইলো সুঘ্রাণ। আল্লাহর রসুলর হাদিসর ব্যাখ্যার মাঝে সুঘ্রাণে সীমিত বা সীমাবদ্ধ নায়, আরো অনেক অর্থ পাওয়া যায়। বালাগতর একটা কায়দা আছে, কাসরাতুল মাবানি তাদুল্লু আলা কাসরাতিল মাআনি। শব্দ বেশ অইলে অর্থ বেশ অইয়া যায়। আল্লার রসুলর ব্যাপারে ই কায়দা ঠিক নায়। হুজুরর শব্দ কম, অর্থ বেশ। হুজুরে বলছেন, তিব অর্থ সুনাম, সুকাম, সুঘ্রাণ। তুমি আমার উম্মত অইবায়, সুনাম লইয়া আইবায়, দুর্নাম ছাড়িয়া দিবায়। তুমি আমার উম্মত অইবায়, গুনার কাম ছাড়তে অইবায়, নেক কাম করতে অইবায়। নেক কাম করতায় নায়, গুনার কাম ছাড়তায় নায়, তুমি আমার উম্মত নায়, আমি তুমার নবী নায়, যাও না দেশাবায়, আমি নবী ঠেকাত নায়। তাইলে আল্লার বাণী, নবীর বাণী এক না এক নায়? ওমা ইয়ান্তিকু আনিল হাওয়া, ইন হুয়া ইল্লা ওয়াহয়ুন ইউহা। মুহাম্মদ হরগিজ না গুফতা, তা না গুফতা জিব্রাইল, জিব্রাইল হরগিজ না গুফতা, তা না গুফতা রব্বুল জলিল। বিদায় আল্লায় লক্ষ লক্ষ নবীরে জমিনো পাঠায়, তুরা যাইবায় জমিনো, আমার শুকরিয়া পাশে মাইনষরে আবদ্ধ করিবায়, আমার লাইন ধরিয়া দিবায়। অউ প্রতি নবীরে আল্লায় অউ খবর কইয়া যায়, তুরা আমার বান্দা অকলরে আমার রাস্তার মাঝে আনিয়া দিবায়। আর কইবায়, আল্লাহ বলছেন, "ইন্নানি আনাল্লাহ, লা ইলাহা ইল্লা আনা, লা শারিকা লি।" আমি আল্লাহ, আমি ছাড়া আর কুনু মালিক নাই, আমার জাতর মাঝে শরিক কুনু শব্দ নাই। মান ইস্তাসলামা লি কাজাই ওয়া সাবারা আলা বালাই ওয়া রাদিয়া বি হুকমি কাতাবতুহু সাদিকান ওয়া আখাযতুহু ইয়াউমাল কিয়ামাতি সিদ্দিকা। যে মানুষ আমি আল্লাহর মহান ক্ষমতার সামনে আত্মসমর্পণ করব, আমার দেওয়া বিপদ নতশিরে মানব, অতিষ্ঠ অইতো নায়, আমার হুকুম নতশিরে তামিল করব, কুন্তা মাততো নায়, এই মানুষর নাম আমি আল্লাহর কুদরতর খাতায় কুদরতর কলম লইয়া এই মানুষর নামটা সত্যবাদী হিসাবে আমি নিজে লেখবো আল্লায়। যে মানুষ দুনিয়াত আমার দরবারো সবর শুকর তুমি করবায়। সবর শুকুর করতে অইলে আল্লাহরে কইতে অইবায়, "আল্লাহুম্মা জাআলনি সাবুরান ওয়া জাআলনি শাকুরা।" সবর, শুকুর, রহমত, বরকত, সালামত, ইতা টেকার ভিতরে হামায় না, দুনিয়াতো মিলে না। টেকা পয়সা অইলে হাই ফাই চলা যায়, ফ্যাশন ধরা যায়, গাড়ি বাড়ি করা যায়। এই সমস্ত টেকার ভিতর নাই। এসব পাইতে অইলে আপনে আল্লাহরে কইয়া আনতে অইবায়। শান্তির মালিক আল্লাহ, সবরর মালিক আল্লাহ, শুকুরর মালিক আল্লাহ। সবর করাটা তিতা, ফল বড় মিঠা। সাতটা মেয়ের বাদে একটা ছেলে পাইছে, ছেলে মারা গেছে। ছেলের বাপ বলছে, "মালিক, সাতটা মেয়ে দেখতে দেখতে তুমি একটা ছেলে দিছলায়, ছেলে মাইরা ফালাইলায়। আমি অতিষ্ঠ নায় তুমার বায়, যা করছো আমার বালার দায়, সবর শুকুর তুমার দরজায়।" এইভাবে যে কইবায়, দুনিয়াতেই আপনে আল্লাহরে আপনার সঙ্গী বানাইতে পারবায়। ইন্নাল্লাহা মাআস সাবিরিন। নমাজ পড়ি আল্লাহ কই পাইতায়? যে ধৈর্যশীল অইবায়, দুনিয়াত থাকতে আল্লাহরে আপনার সঙ্গী বানাইলিবায়। হুজুরে ফরমাইছইন, ইন্না ইব্রাহিমা সাআলা রব্বাহু ইয়া রব্বি মা জাযাউ মান হামিদাকা। ইব্রাহিম আলাইহিস সালামে আল্লাহরে জিজ্ঞাসা করলা, "ও আমার রব, যদি কুনু মানুষে তুমি আল্লাহরে ভরসা বানায় আর তুমার নামে একবার শুকরিয়া বাক্য আলহামদুলিল্লাহ পাঠ করিলায়, বিনিময়ে তুমি তুমার গোলামরে কিতা দিবায়?" আমার আল্লায় ফরমাইন, "আলহামদু মিফতাহুশ শুকরে, ওয়াশ শুকরু ইয়াউরুজু বিহি ইলা আরশি রব্বিল আলামিন।" ও ইব্রাহিম খলিল বন্ধু আমার, যে মানুষে আমি আল্লাহরে ভরসা বানাইবো, আমার শানে একবার শুকরিয়া বাক্য আলহামদুলিল্লাহ পাঠ করবো, বিনিময়ে রে বন্ধু ইব্রাহিম, এই মানুষটারে দুনিয়াত থাকতে আমার দরবার হতে হাতে হাতে তারে চিরতরে শুকরিয়ার চাবি সমঝাইয়া দেওয়া অইবো। শুকরিয়া বাক্যটা স্বয়ংসম্পূর্ণ অইয়া রে ইব্রাহিম বন্ধু, আরশে আজিম পর্যন্ত পৌঁছিবো, জীবনে ই মানুষরে কুনু সমস্যায় লাগাল পাইতো নায়। ই মানুষর সার্বিক সমস্যার সমাধান করমু আমি স্বয়ং আল্লায়। ইজা আহাব্বা আবদি লিকাই আহবাবতু লিকাহু, ওয়া ইজা কারিহা লিকাই কারিহতু লিকাহু। যে কুনু মানুষে আমি আল্লাহর ভালোবাসা চায়, ও বন্ধু মুহাম্মদ সাল্লাল্লাহু আলাইহি সাল্লাম, পরিষ্কার ভাষায় ওদেরকে জানাইয়া দিবায়, যে মানুষে আমার সাক্ষাৎ চায়, আমারও মনে চায় আমার বন্দার দিদার কিলা পাওয়া যায়। বন্ধুরে, তালি এক আতে নায়, দুই আতে বাজি যায়। যখন আপনে ধারণা করবায় আল্লাহ কই আছে, কই পাওয়া যায়, আপনে বুঝইন জানু আল্লায় আপনারে তুকায়, কিলা আমার বন্দার আমার সাক্ষাতে আনা যায়। ওয়া ইজা কারিহা লিকাই কারিহতু লিকাহু, যে কেউ আমার দিদার চায় না, সাক্ষাৎ কামনা করে না, ও বন্ধু মুহাম্মদ, আমি তারে ধরা দেই না। বিদায় আল্লায় ফরমাইন, ইন্না জান্না আবদি বি, আমি আমার বন্দার ধারণার সাথে আছি, তার মনর ধারণা যেমন, তার সাথে আমার ব্যবহার অয় তেমন। ও মুরব্বি অকলে কইন, যে যেলা তার আল্লাহ ওলা, ইটা দেহের মাপে নায়, মনর মাপে। ইন জান্না খাইরান ফা খাইরুন, ইন শাররান। যে মানুষে মনে করে যে আল্লায় মনে হয় আমারে মায়া করইন, দয়া করইন, সত্যি অর্থে দয়া করইন। যে মনে করে না, আল্লায় মনে হয় আমারে ঘৃণা করে, সত্যি অর্থে আল্লায় ঘৃণা করে। অউ মানুষে কইন যে আল্লাহ পাক তাবারাকা ওয়া তাআলারে আপনে মন দি যেলা ধারণা করবায়, অলা তানর দরবার থাকি ব্যবহারটা পাইবায়। ইন জান্না খাইরান ফা খাইরুন, ইন জান্না শাররান ফা শাররুন। হাজিরিনে কেরাম, এর লাগি প্রথম আপনে আল্লাহরে খুঁজতা, ফাজকুরুনি আজকুরকুম। পয়লা আপনে ডাকতায়, আল্লায় আপনারে ডাকতা নায়। অউ যে আপনারা আয়োজন করছইন, ইটা আল্লাহর শুকরিয়া পাশে আবদ্ধ অইছইন। এরপরে ইব্রাহিম আলাইহিস সালামে জিজ্ঞাসা করলা, ইয়া রব্বি, মান সাব্বাহাকা? ও আল্লাহ, যদি কুনু মাইনষে তুমার যশনাম গায়, সুবহানাল্লাহ পড়িলায়, বিনিময়ে তুমি তুমার গুলামরে কিতা দিবায়? আল্লায় ফরমাইন, লা ইয়ালামু তাউইলা তাসবিহ ইল্লাল্লাহু রব্বুল আলামিন। ও ইব্রাহিম খলিল বন্ধু, যদি কুনু মানুষে আমার শানে একবার সুবহানাল্লাহ পড়িলায়, বিনিময়ে কুনটা অইবো এটা আমি কেউরে কইতাম নায়, এটা আমার মাঝে গোপন রইয়া যায়, এটা রহস্য বা নেকি আমি দুনিয়াত কেউরে কইয়া দিতাম নায়। হুজুরে ফরমাইন, বনি ইসরাইলর একজন মাইনষে পড়লো, ইয়া রব্বি লাকাল হামদু কামা ইয়ামবাগি লি জালালি ওয়াজহিকা ওয়া কাদিমি সুলতানিক, মালাকাইনে ইয়াকতুবানে দাইমান আবাদা। আমল লেখক দুই ফেরেশতা আছে আপনার আমার গায়ে, যদিও দেখরাম না, তবে মানতে অইবে না, ইমান থাকতো নায়। আমরা পড়ছি, আমানতু বিল্লাহি ওয়া মালাইকাতিহি ওয়া কুতুবিহি ইত্যাদি। আল্লাহরে যেলা মানলাম, ফেরেশতাও জানলাম। যদি কেউ বলে ফেরেশতা নাই, তে এইন বেঈমান, ইমান নাই। দুই ফেরেশতার মধ্যে একজন ফেরেশতায় আল্লাহরে জিকায়, মালিক, অউ যে আপনার শানে আপনার বান্দা একটা তসবি পড়িয়া যায়, এটার নেকি বা রহস্য কিতা লেখতাম আমার জানা নাই। আল্লায় ফরমাইন, আমলর ফেরেশতা, তুমার জানার বুঝার কুনু বিষয় নাই। আমার বান্দায় আমার শানে যে তসবিটা পড়িয়া যায়, হুবহু তুমি তার আমলনামার মাঝে লেখিয়া রাখবায়। কাইল কিয়ামতের মহামিলন মেলায় যেদিন আমার দরবারো আমার গুলামরে লইয়া আইবায়, সেই দিন অত্র তসবির অপূর্ব রহস্যের ভান্ডার আমি আল্লাহর কুদরতর হাত দ্বারা বান্দার আমলনামার মাঝে লেখা পাইবায়। আশ্চর্য খবর না শুনলে কেউ সুবহানাল্লাহ পড়ে না, শুভ সংবাদ না শুনলে কেউ আলহামদুলিল্লাহ বলে না। নামাজ যদি অপরিহার্য হইয়া যায়, আমার জীবনে নামাজ ছাড়তাম নায়। নামাজের ভিতরে অনিচ্ছা সত্ত্বে সুবহানাকা পড়া যায়, সুবহান রব্বিয়াল আজিম কওয়া যায়, সুবহান রব্বিয়াল আলা পড়া যায়, লা সালাতা ইল্লা বিফাতিহাতিল কিতাব পড়া যায়। যত রেকাত নামাজ পড়বায়, প্রতিটা রেকাতে রেকাতে আশা রাখি আলহামদুলিল্লাহ পড়ার সুযোগ পাওয়া যায়। আফসোস, পরিতাপের বিষয়, আমরা বাঙালি মুসলমান সমাজর মাঝে 80 ভাগ পরিবারও নমাজ নাই। যদি এই অবস্থা ঠিক অই যায়, আর বোঝা দরকার নাই। আসসালাতু ইমাদুদ্দিন, মান আকামাস সালাতা ফাকাদ আকামাদ্দিন, ওয়া মান তারাকাস সালাতা ফাকাদ হাদামাদ্দিন। নমাজ অইলো ধর্মর খুঁটি, খুঁটি ছাড়া ঘর হয় না, নমাজ ছাড়া ধর্ম রয় না। যে নমাজ পড়বো, তার দ্বারা ধর্ম রক্ষা অইবো, যে নমাজ ছাড়বো, তার দ্বারা ধর্ম ধ্বংস অইবো। আমরা নবীর আমলে এক ভাগে ভাগ আছলাম, নমাজি মুসলমান। নবীর ইন্তেকালের পরে আমরা দুই ভাগে ভাগ অইলাম, নমাজি মুসলমান আর বেনমাজি মুসলমান। আর বেনমাজি মুসলমান আমরা সমাজো বেশি পাইলাম, অউ তো আমরা কাফির গোষ্ঠীর সামনে আমরা কোণঠাসা অইলাম। নামাজ ছাড়া নাই ফকিরি, তালাশিয়া দেখ রে মন। দুনিয়ার ফকিরি যত, নামাজ রোজা মূল কারণ। আল্লাহর ওলি ফুলতলি রহমতুল্লাহি আলাইহি মাইনষরে তওবা বধ করাইতা। এরপরে নির্দেশ দিতা, শান্তি মনে নমাজ পড়বায়, কাতর মনে রুকু সেজদা দিবায়, জীবনরে শান্তিময় বানাইবায়। ই আল্লাহর ওলির নির্দেশ পাওয়া যায়। আল্লায় ফরমাইন, "তাকাররাবু ইলাইয়া বিন নাওয়াফিলে", যত মানুষ আমার কিনারো আইবায়, আমার ধারে আইবায়, নফল নমাজ পড়ি পড়ি আমার দিদার পাইয়া তুমি ওলি আল্লাহ হইয়া যাইবায়। নফল নমাজ পড়তায় কিতা, আমরা ফরজও নায়। ঘুমাইয়া কাজা করিলাম ফজর, তখনও জাগিনি যখন জুহর, হেলায় দুলায় কাটি আসর, ওই মাগরিবের আজান শুনি। আমরা নমাজর ওয়াজ করি, মাইনষরে বুঝাইয়া দেই নমাজ পড়বার দায়। মানুষ নমাজও নাই, আউল বাউল মানুষ, পাগল মানুষ, দেখা দেখি নমাজ কিলায়, কয় নমাজ ছাড়তাম নায়। যারা কবিতা লেখে, গান টান গায়, ইতারে মাইনষে আউল বাউল কইয়া আখ্যায়িত করিলায়, ঠিক না? কাজী নজরুল, এইন একজন লেখক। তানর গলা বালা নায়, লেখা বালা। আব্বাসুদ্দিনর গলা বালা, লেখা বালা নায়। তো নজরুলে কইছইন, "ও বন্ধু, আমার বাসায় যাইবায়, কয়েকটা কবিতা লেখছি, পারলে সুর দিবায়।" এইন গেছে বাসায় সুর দিবার দায়, কয়েকটা গাইয়া কয়, "বন্ধু, যাইগি মসজিদ বায়।" বুলে, "কিতার দায়?" বুলে, "আল্লার আহ্বান শুনবায়, নমাজ না পড়লে নু ইমান থাকতো নায়।" বেটায় বুঝিলছে, পাগল বেটায়। নজরুলে বুঝিলিছে যে আমি তো বালা নায়, আমার লগর ভাই নমাজো যায়, আর আমি নমাজো নায়, আমার খবরও নাই। হেন গেছইন মসজিদ বায়, পরে খাতা লইয়া লগে লগে কবিতা লিখিলায়, "ও নামাজি আমার ঘরে নামাজ পড়ো আজ, তোমার জন্যে বিছিয়ে দিয়েছি হৃদয় জায়নামাজ। ও নামাজি আমার ঘরে নামাজ পড়ো আজ।" এরারে কয় কবি, অতারে কয় কবি। আর শামসুর রহমান, সুফিয়া কামাল, ইতা পাতা কবি, ফুল কবি, ইতা গরুও খায় না, আমিও করি না। এরা অইলো কবি। এরলাগি আল্লার বন্দায় শেষে কইয়া গেছে, "মসজিদেরই পাশে আমায় কবর দিও ভাই।" বুঝছে, ইতা লেখালেখির দাম নাই, নমাজ ছাড়া উপায় নাই। আছে না নি বা? বুঝছে, বউততা লেখছি, ইতা কামে আইতো নায়। যাইতাম অইবো মসজিদের ঠিকানায়, অনো নমাজো মানুষ অয়, যদি নমাজ পড়িয়া আত তুলিলায়, বাঁচাইবো নে মরে আল্লায়। জ্ঞানী মানুষ তো, হাছা মাত মাতলে শরম নাই। কবি গোলাম মোস্তফা গেছইন তান বাসায়, গিয়া কইলা, "ওহে নজরুল, করেছো মস্ত বড় ভুল, দাড়ি কেটে রেখেছো লম্বা লম্বা চুল।" ঠিক না? কিতা মাততায়? মাতার কথা নায়, নাইলে মাতিল নে। এনি মাতরা মানুষ, এ বিদ্রোহী কবি, আ করতে পারছে না। আ করবো কিলা, হাছা কথা মাতিছে। হ্যাঁ? কবি রবি ঠাকুরে কইছিল, "কপাল ভিজে গেল নয়নের জলে।" এরপরে কিতা? কেউ পারছে না। কাজী নজরুল অখন কিতা অইছে? বুলে, "কপাল ভিজে গেছে নয়নের জলে, পরে কিতা ইখান কেউ জানে না।" বুলে, "বল, লিয়াও, লিয়াও।" ও তাইন লেখলো, "পা দুটি বাঁধা ছিল ডালিমের ডালে।" তোর দুইও পাও গাছো উল্টাইয়া কেউ বানছে, আর তুমি কানছো, অউ সময় পানি কপাল বায় গেছে, গাল বায় নায়। কথা বুঝছো নি বা? "ওয়াশকুরু লি ওয়ালা তাকফুরুন।" নমাজ অইলো শুকরিয়ার শ্রেষ্ঠ ভাষা। "আকিমিস সালাতা লি যিকরি ওয়ালা যিকরুল্লাহি আকবার।" নমাজ অইলো শুকরিয়ার শ্রেষ্ঠ ভাষা। নমাজের চাইতে শ্রেষ্ঠ ভাষা শুকরিয়ার আসমানো নাই, জমিনো নাই। ও আল্লায় ফরমাইরা, "ওয়াশকুরু লি ওয়ালা তাকফুরুন।" তোরা আমার শুকরিয়া করবায়, চাই অস্বীকার করবায়। ও আমরা প্রতিদিনও, প্রতিনিয়ত দোয়ায়ে কুনুত পড়ি, সালাতুল উতির পড়ি, আর আল্লার সাথে শুকরিয়ার একটা সন্ধি করি। আল্লাহুম্মা ইন্না নাস্তাইনুকা ওয়া নাস্তাগফিরুকা ওয়া নুমিনু বিকা ওয়া নাতাওয়াক্কালু আলাইকা ওয়া নুসনি আলাইকাল খাইরা। আল্লাহ, আমরা তুমার সাহায্য চাই, আমরা তুমার দরবারো ক্ষমা চাই, আমরা তুমারে বিশ্বাস করিলাই, আমরা তুমারে ভরসা বানাই, আমরা তুমার উত্তম মহিমা গাই, তুমি বিনে আপন বলতে আমাদের আর কেউ নাই। ওয়া নাশকুরুকা ওয়া লা নাকফুরুকা, আমরা তুমার শুকরিয়া করি, করব, তুমারে অস্বীকার করব না। ওয়া নাখলাউ ওয়া নাতরুকু মা ইয়াফজুরুকা, আমরা পৃথক হলাম, আমরা ওকে ত্যাগ করলাম, যাকে তুমার অবাধ্য পাইলাম। হতে পারে সে মিনিস্টার, হতে পারে সরকার, যদি সে তুমারে মানে না, সে সরকার হইলে আমি আল্লাহ তারে মানি না, মানব না। ইটা নমাজো কইলাম ঠিক, আর নমাজ থাকি বারইয়া হকল আওয়ামী লীগ, বিএনপি, লাঙ্গল, জঙ্গল, মঙ্গল, ও ওটা বরাবর করলাম। ইয়াকুলুনা বিআফওয়াহিহিম মা লাইসা ফি কুলুবিহিম। যার কথায় কাজে মিল নাই, মুখে মুখে ঠিক নাই, ভিতরে বাহিরে এক নাই, দেখতে মুসলমান, ভিতরে শয়তান, আসলে নাফরমান, মুনাফিক ছাড়া সে কেউ নাই। এরপরে শেষ নাই। আল্লাহুম্মা ইয়াকা না'বুদু ওয়া লাকা নুসাল্লি। আল্লাহ, গোলামি তুমারই করি, নমাজ তুমারই পড়ি। ওয়া নাসজুদু ওয়া ইলাইকা নাসআ। আমরা সেজদা তুমারে করি, বিপদ আইলে দৌড়িয়া তুমারে ধরি। ওয়া নাহফিদু ওয়া নারজু রাহমাতাকা। আমরা সর্বশক্তি যে সময় শেষ করি, এরপরে তুমার দয়ার আশা করি। আপনার আব্বার রোগ অইছে, গেলায় উসমানী মেডিকেল চিকিৎসা দিবার দায়। উসমানী মেডিকেলে ডাক্তার বলছে, "তুমার বাবার কিতা অইছে আমার জানা নাই, যাওগি বাড়ি বায়।" অনে কিতা করতে অয়? অনে ইমাম সাব, একবার তো আমরার বাড়িত আইবায়, এক কাপ চা খাইবায়, আর আমরার লাল দামানি বায়, আর 20 জন মেসাব আনিয়া খতমে ইউনুস পড়াইয়া দেখো বাবারে নি কুন্তা করা যায়। আল্লায় কইন, "সবতা হারাইয়া তুরা আমার গেছে আইবায়, আমি ছাড়া পার পাইতে নায়, কুন দুঃখে তুরা আমার শুকরিয়া করতে নায়। এই দুনিয়ার মানুষ, তুরা যে সৃষ্টির শ্রেষ্ঠ অইলে আমার দয়ায়, তুরার বলতে কুন্তা নাই, তুরার লাগি আমার দুঃখ অয়। তুরার ঠান্ডা আইলে, শীত নামলে কাপড় লাগে, গরম আইলে বাতাস লাগে, পশু পাখির কি লাগে? সবল কে দুর্বল কে? তুরা হাতি দি গাছ টানাইরায়, বইস দি হাল বাইরায়, তুরার ক্ষমতায় নায়, ইতা আমার কুদরতর ইশারায়। আমি বলছি, মানব গোষ্ঠী যেলা তুরারে ব্যবহার করে, ব্যবহার অইবায়, চাইও মাতবায়, নাইলে হাতি তুমি বিলাই অইযিবায়। অউ আমারে ডরাইয়া তুরারে ডরায়। তুরার আসলে কুনু গুণ নাই, তুরা কিন্তু আমার নায়। إني والجن والإنس في نبإ عظيم। আল্লাহ বলছেন, মানব, দানব, জিন্নাত, ইনসান, ই দুই শ্রেণী লইয়া আমি আল্লাহ বড় মহা সমস্যায়। আল্লাহ কিতার দায়? ولا يؤوده حفظهما وهو العلي العظيم। আল্লাহর শান, আল্লাহর মান, সাত আসমান, সাত জমিন, 18,000 আলম রক্ষা করতে আমার আল্লাহর কুনু ব্যস্ততা নাই। এই আল্লাহ বলছেন, মানুষরে নিয়া আমি বড় মহা সমস্যায়। আল্লাহ কিতার দায়? أخلق ويعبد غيري। মানুষরে সৃষ্টি করলাম আমার নাম নিবার দায়, তসবি পড়ার দায়, জিকির করার দায়। বড় দুঃখ করে মানুষ জমিনো যাওয়ার পরে কয়, "আমি আল্লাহও নাই, নমাজও নাই।" এই দুঃখটা আমার কইবার জাগা নাই। إن الإنسان لربه لكنود। মানুষের মতো নিমক হারাম পৃথিবীর মাঝে আর কেউ নাই। وأرزق ويشكر غيري। আমি মানুষর সামনে খাদ্যের ভান্ডার লামাইলাম। وأنزلنا من المعصرات ماء ثجاجا। মুষলধারে বৃষ্টি আমি লামাইলাম, জমিন ফাড়িয়া ফসল আমি ফলাইলাম। একটা ধান দি 70টা 90টা আমি বানাইলাম, একটা উরি বিচি দি 70টা উরি বানাইলাম। কাটা আলু মাটির নিচে পাইয়া ফিরাইয়া কতরে আমি দিলাম। আর শুকরিয়া করবার সময় তারে আমি মূর্তির সামনে পাইলাম। এই মানুষ, মূর্তি কিতা দিছে? মূর্তি তুমি বানাইলায়, তুমি সাজাইলায়, তুমি নু আমার দ্বারা অইলায়। আমারে ছাড়িয়া কোন দুঃখে মূর্তির পূজাত লামলায়? يا أيها الإنسان ما غرك بربك الكريم। এ মানুষ, অত দয়ার আল্লাহর দয়া পাইয়া কিলা তুমি মূর্তির সামনে দাঁড়াইলায়, তারে বানাইয়া তুমি অনো শ্রদ্ধা কররায়? কদিন করবায়? ও বন্ধু মুহাম্মদ, পরিষ্কার ভাষায় জানাইয়া দিবায়, إنهم يكيدون كيدا وأكيد كيدا فمهل الكافرين أمهلهم رويدا। ও বন্ধু, দুনিয়াত সাময়িক হায়াত আছে, যদিন পাইছে অদিন ঘুরাইবো খাইবো, যেমনে হায়াতর রশির টান পড়বো, এমনে এমনে সে, তার মূর্তি, তার 14 গোষ্ঠী অবশ্যই আমার দরবারো আইবো। নাই তো নাই। ألم يروا كم أهلكنا قبلهم من القرون أنهم إليهم لا يرجعون। আল্লাহ বলছেন, মানুষ কি দেখে নাই যুগ থেকে যুগান্তরে লক্ষ কোটি মানুষরে ঢুকাইলাম কবরের ঘরে। একজন মানুষ আপনজন আত্মীয় স্বজন কারো কাছে ফিরিয়া খবর কইল না, তার কবরর মাঝে আগুন জ্বলের না শান্তি চলের। হায় রে মানুষ, কোন দুঃখে তুরা আমি আল্লাহ মানো না? ও বন্ধু মুহাম্মদ, ই চন্দ্র, সূর্য, গ্রহ, নক্ষত্র, আসমান, জমিন, 18,000 যা আলম দেখা যায়, সম্পূর্ণ আমার দ্বারা, মানুষর কুনু হাত নাই। وما عملت أيديهم أفلا يشكرون। ইটা সম্পূর্ণ আমার দ্বারা, তারার দ্বারা কিছু নাই। কোন দুঃখে তারা আমার শুকরিয়া করতো নায়, এইটা জিকাইবায়। যদি তারা করে না, আমার তাতে যায় আসে না। হায়াতের রশি আমি আল্লাহর গেছে আছে নি না? না। মালিকে ঘুড়ি বানাইছে, ঘুড়িয়ে কি কইছে, "আমারে সুতা বান্ধাইবায়, কস লাগাইবায়, কাগজ আনবায়"? ঘুড়ির চাওয়া পাওয়া নাই। মালিকে ইচ্ছা করি তার শখ মিটাইবার দায় ঘুড়ি বানাইয়া বাতাসো উড়ায়। বাতাসর ধাক্কা খাইয়া ঘুড়ি যায় এক বায়, মালিকে টানে অইন্য বায়, যাইতায় কোন বায়? আধা ঘন্টা 45 মিনিট টানাটানি করার পরে কবজাত বিশ্রাম যায়, মালিকে কয়, "তুমার দ্বারা আর অইতো নায়, আমার শখ মিটি গেছে, আইও যাইগি বাড়ি বায়।" যেমনে রশিটারে ফেঁচাই ফেঁচাইয়া আতো লইয়া আয়, 10-12 হাত দূর থাকতে বাতাস বন্ধ অইয়া যায়, দুষ খাইয়া ঘুড়ির হুশও জাগাত আয়, জ্বালাও ছুটি যায়, কয়, "আর ইতা করতাম নায়।" বলে, "আরো করতায়।" প্রতিটা মানব দানব আসার বেলায় বড় সুন্দর পরিবেশে আয়, দাদা পায়, দাদি পায়, বাবা পায়, ভাই পায়, বন্ধু পায়, আদরর সীমা নাই। সমস্যা অইলো যাবার বেলায়। কবর শ্বশুর বাড়ি নায়, বাবার বাড়ি নায়, মামার বাড়ি নায়। এরপরে যৌবন নষ্ট অইযায়, হাড়ে হাড়ে ধরিলায়, চকুর জুতি মরি যায়, খানার রুচি কমি যায়। অনে কবরো যাওয়াতে রে বাবা, সুজা কথা নায়। মান আরাফা নাফসাহু ফাকাদ আরাফা রাব্বাহু। যে মানুষ তার দেহের বায় চায়, তার দেহের ভিতরে বাহিরে আমার আল্লাহ দেখা যায়। ওয়াফি আনফুসিকুম আফালা তুবসিরুন। ও মানব আর দানব, মশহুর মাকুলা, আল্লাহ পাক তাবারাকা ওয়া তাআলা বলছেন, ও দুনিয়ার মানুষ, উপচিরায় রহিয়া রহিয়া আছি, তোরা চাইয়া দেখলে না, তোর প্রতি দেহের কণায় কণায়, শিরায় শিরায় আমি আল্লাহর কুদরতর ক্ষমতা আছে নি না? কালা চুল সাদা অইয়া যায়, সুন্দর চামড়া কুচ অইয়া যায়, খানার রুচি কমি যায়, যৌবন নাই অইযায়, জুড়ায় জুড়ায় ধরিলায়। এটা কি আপনার আমার ইচ্ছায়? এটা কি আমার ইচ্ছায়? তাইলে আমি বুঝতে অইবো, কোরআনের বিষয় নায়, হাদিসের ব্যাপার নায়। আমার ইচ্ছার বিরুদ্ধে কোন মহাকারিগর তুমি আমার দেহর ভিতরে হামাইয়া আমার দেহের পরিবর্তন করিয়া ফালাইলায়, আমি বুঝছি আর কেউ নাই, তুমি অবশ্যই লা ইলাহা ইল্লাল্লাহ ছাড়া আর কোনো মাবুদ নাই। বানাইয়া রং মহল ঘর, কোন কৌটায় লুকাইল মন তোর ঘরের কারিগর। হাড়ের পালা চামড়ার ছাউনি, গাত গাঁথুনি কি সুন্দর। কোন কৌটায় লুকাইল মন তোর ঘরের কারিগর। আট কৌটুরি নয় দরজা হয়, 18 মাকামে মানুষ 18 জন রয়। করতে পারলে তার পরিচয় ভেসে যায় প্রেমের লহর। কোন কৌটায় লুকাইল মন তোর ঘরের কারিগর। এই গানটা গাইতা আমার দাদায়। এখন এই গান নাই, কোরআন শরীফর অর্থর মাঝে পাওয়া যায়, "ওয়াফি আনফুসিকুম আফালা তুবসিরুন।" কোন আলিমর ওয়াজ হুনছইন, আর বাদে গান বানাইছইন। গান কই পাইতায়? কোরআন শরীফ অইলো বিশাল বিচিত্র ভান্ডার, দুনিয়ার হকলতা ইনো হামায়। হাজিরিন, অউ আল্লাহ পাক তাবারাকা ওয়া তাআলার শুকরিয়া যে করবায়, এই মানুষ পাঁচ ওয়াক্ত নতশিরে নমাজ পড়বায়। নমাজ যার নাই, ধর্ম ই মানুষর নাই। অখানতা বুঝাইবার দায় অত জাগা ঘুরাই আনছি আপনারারে। হাজিরিনে কেরাম, অউ কথা বুঝাইবার দায় আল্লাহ বলছেন হাদিসে কুদসি। হুজুরে ফরমাইরা, আল্লাহ বলেছেন, আমি শুনেছি। আল্লাহর জবানর কথা যদি আল্লাহর নবীর জবান বায় বাহির অইয়া যায়, তে এটারে হাদিসের ভাষায় হাদিসে কুদসি বলা যায়। হুজুরে ফরমাইরা, "জাআনি জিব্রাইলু ফাকালা ইয়া মুহাম্মাদু ইন্না রব্বাকা ইয়াকরাউকা আলাইকা সালাম।" জিব্রাইল আমিন আমার দরবারো আইলো, আল্লাহর দরবার থাকি আমারে সালাম জানাইলো, আর কয়েকটা মহা খবর তোরারে কইবার লাগি কইলো। কউক্কা আলহামদুলিল্লাহ। ইন্না মিন ইবাদি মান লা ইয়াসলুহু ঈমানুহু ইল্লা বিল ফাকরি লাউ আগনাইতুহু লাকাফারা। আল্লাহ বলছেন, "ও বন্ধু মুহাম্মদ, পরিষ্কার ভাষায় দুনিয়ার মানুষরে জানাইয়া দিবায়, মানুষ সৃষ্টি অইবার 50,000 বছর আগে প্রতিটা মানুষর তকদির লেখছি আমি আল্লায়।" জালিকা তাকদিরুল আজিজিল আলিম। তকদির লেখবার বেলায় আল্লায় প্রতিটা মাইনষরে জিজ্ঞাসা করিলায়, "গোলাম, এদিকে আয়, জমিনো যাইবায়, কিলা খাইবায়, কিলা চলবায়, আমারে কইবায়। তুমি যেমন চাইবায় গোলাম, তেমন ভাবে তুমার ভাগ্যলিপি লেখিলিমু আমি আল্লায়, তুমার মনের উল্টা আমি লেখতাম নায়। বলো, তুমার মন কি চায়?" গোলাম বলছে, "আল্লাহ, লাভ কুনবায়?" আল্লায় ফরমাইন, "লাভ তো তুমি জমিনো গরিব অইয়া গেলে বেশি লাভ পাইবায়।" কয়, "আল্লাহ, তুমার ইজ্জতর দোহাই দিয়া বলছি, আমার কপালটা তুমি গরিব হিসাবে লেখিলিবায়।" নিজর কপাল নিজে লেখাইয়া জমিনো গরিব অইয়া আয়, অভাবো পড়িয়া ধাক্কা খাইয়া চিন্তার মাঝে পড়িয়া কয়, "আল্লাহ, কিতা লাগাইলায়, কাম তো বালা নায়।" আল্লায় কইন, "তুমার কপাল তুমি লেখাইলায়, এখন কইরায় বালা নায়, আমার লেখা আমি আর বদলাইতাম নায়। আমি যে তুমার তকদির লেখছি গোলাম, তুমি নু কইয়া মরে কাম করাইলায়। আমি যা করছি তুমার বালার দায়, গরিব থাকবায়, চিন্তার মাঝে পড়বায়, অভাবর ধাক্কা খাইয়া তওবা করবায়, চকুর পানি ছাড়বায়, বিনিময়ে ধৈর্য ধরবায়, সবর করবায়, আল্লারে সঙ্গী জমিনো বানাইবায়, জান্নাতে যাওয়ার পরে উচারা ঠিকানা রাখছি গোলাম তুমার দায়। আর যদি তুমি ধনী অইবায়, তুমার বাসনে জারতো নায়, লাউ আগনাইতুহু লাকাফারা। ও বন্ধু মুহাম্মদ, তারে পরিষ্কার ভাষায় জানাইবায়, যদি এই মানুষটা ধনী অইয়া যায় বিকাল বেলায়, সকালে বিকাল বেলায় যদি ধনী অইয়া যায়, সকাল বেলায় মানুষটা যাইবোগি মদর আড্ডায়, তার মাঝে ইমান থাকতো নায়, বিদায় যা করছি আমি তার ভালার দায়। আসা আন তাকরাহু ওয়া হুয়া খাইরুল লাকুম। আল্লাহ বলছেন, অনেক কাম আছে তোরার মনে মানে না, দিলে বুঝে না, এর মাঝে কত ভালা আছে আল্লাহর জানা। মার ছেলে নিজে নোংরা অইছে, নিজে প্রস্রাব করছে, কাদামাটি গায়ে মাখছে, সন্ধ্যার আগে মায়ে জাপটা মারি ধরিয়া জাওয়ার ফাতরো ফালাইয়া ঠান্ডা পানি মিশাইয়া গোসল দিচ্ছে। চিৎকার দিয়া ছেলে কাইন্দে কয়, "আম্মা, ধরছি দুনো পায়, আমি গোসল করতাম নায়। ঠান্ডা পানি দিলে আম্মা, আমি মানতাম নায়।" মায়ে ছাড়ে না আর ছেলে মানে না, তার ভালার দায় না বুরার দায়? ছেলের কিন্তু জানা নাই, জানে তার মায়ে। এই তুমি নোংরা থাকবায়, জামা পাইতায় নায়, তেলও মাখতায় নায়, আদরে কেউ কুলো লইতো নায়। আর বদনাম আইবো আমার বায়, ই কোন মহিলার সন্তান, মহিলা ভালা নায়। সন্ধ্যার পরে প্রস্রাব তার গায়, মেয়েটা ভালা নায়। শুনো বাবায়, ও মায়ে পানি ঢাইল্লা যায়, আর ছেলে কাইন্দা যায়, ফাঁকেদি গোসল অই যায়, ফুয়াও সুন্দর অই যায়। ও মার আদর যেলা ছেলে বুঝে না, ওলা 18,000 আলমের মানুষে আমার আল্লাহর ভালোবাসার কুদরতর ক্ষমতার আদর বুঝতে পারে না। বুঝা যায় রে, আল্লায় যে অবস্থার মাঝে ফালায়, তার ভালার দায়, আল্লাহর লাভও নাই, আল্লাহর ক্ষতিও নাই। এর লাগি ধৈর্য ধরবায়, সবর করবায়, যে যে অবস্থাত থাকবায়, আল্লাহর শুকরিয়া পাশে আবদ্ধ অইবায়। ও আল্লায় গরিব বানাইছে, সবর দিছে আগে, গরিব বানাইছে পরে। جفا جو عشق میں وہ جفا ہی نہیں، ستم نہ تو محبت میں مزہ ہی نہیں۔ ডক্টর আল্লামা ইকবালের পরিভাষায়, এ বদন ভিজিয়ে গেল নয়নের জলে, ভালোবেসেছিলাম আল্লাহ আমায় কাঁদালে। তীর লাগিল আলীর পায়েতে, হাসান শহীদ জহর পানে রে। হুসাইন শহীদ কারবালাতে, শির কাটে সীমার জালিম। আল্লাহ তুমি কুদরত করিম। ওরা আহলে বয়তের মানুষ, অত দুঃখ কেনে পায়? নবীরে জিকাইলে উত্তর পাওয়া যায়। হুজুরে ফরমাইন, "হাসান ওয়াল হুসাইনু সাইয়্যিদা শাবাবি আহলিল জান্নাহ।" হাসান হুসেন দুই ভাই দুনিয়া থাকি বিদায়, জান্নাতর ঘরে যাওয়ার পরে যুবক শ্রেণীর কর্তৃত্ব, নেতৃত্ব তোরা দুইও ভাইয়ে পাইবায়। জীবন গেলে তোরার ক্ষমতার শেষ অইতো নায়, তবে দুনিয়াত কষ্ট পাইবায়। এক ভাই জ্বর খাইয়া শহীদ অইবায়, অন্য ভাই কারবালার প্রান্তর লালে লাল অইবায়। বেজার অইলে আমার আল্লায় মানতা নায়। যত মাইনষরে আল্লায় ভালা করবার চায়, জমিনো তারে কষ্টর মাঝে ফালায়, ঠিক না? ইটা আল্লার আইন। হুজুরে ফরমাইন, "ইন্না জিব্রাইলা মুওয়াক্কিলুন বিহাওয়াইজি বানি আদম।" নিশ্চয় আল্লায় জিব্রাইল ফেরেশতা বানাইয়া রাখছইন মানুষর প্রয়োজন মিটাইয়া দিবার দায়। ইউনুস নবীরে মাছে খায়, আল্লায় কেনে যাইতা নায়, জিব্রাইল আমিনরে পাঠাইয়া দিয়া যায়। "যাও জিব্রাইল যাও, তুমি গিয়া কইও আমার বন্ধুরে পড়বার দায়, লা ইলাহা ইল্লা আনতা সুবহানাকা ইন্নী কুনতু মিনাজ জালিমিন।" ইব্রাহিম নবীরে আগ্নে জ্বালাইয়া ছারখার করিলায়, আমার আল্লায় ইনো যাইতা নায়, জিব্রাইলরে পাঠায়। "জিব্রাইল যাও, যাও গিয়া কইও, কুলনা ইয়া নারু কুনি বারদাম ওয়া সালামান আলা ইব্রাহিম।" আমরা বুঝলাম আল্লাহ কেউর বিপদো যায় না, ফুর্তির মাঝে আসে না। নীরবে থাকিয়া থাকিয়া সবর সব কিছু দেখে, আল্লায় কাউকে ছাড় দিবে না। হুজুরে ফরমাইরা, আল্লায় জিব্রাইল ফেরেশতা বানাইয়া রাখছইন মানুষর প্রয়োজন মিটাইয়া দিবার দায়। যে যে সময় বিপদো পড়বায়, আল্লার দরবার থাকি জিব্রাইলে দায়িত্ব লইয়া আয়। إذا دعا العبد الكافر قال الله تعالى: يا جبريل، اقض حاجته، فإني لا أحب أن أسمع دعاءه। যখন কোনো বেঈমান, শয়তান, নাফরমান, খবিস, ইবলিস, এ সমস্ত আল্লার দরবারো হাত উঠাইয়া ফরিয়াদ জানায়, দোয়া চায়, "মালিক, অশান্তিয়ে লাগাল পাইছে, সান্ত্বনা তুমি দিবায়।" আল্লায় কইন, "জিব্রাইল, অউ গোলামে যা চায়, সাথে সাথে দিলাইবায়, বাকি কুনু কারবার নাই, জানো নি কিতার দায়?" জিবরিল বলছে, "আল্লাহ, আমার জানা নাই।" আল্লায় ফরমাইন, "এ শয়তান, এ বেঈমান, এ নাফরমান, এ কাফির, এ মুনাফিক, এর চেহারা দেখতে আমি আল্লার মন চায় না, আমার মুনাসিব নায়, আমি আল্লায় তার চেহারা দেখতাম নায়। যত সকাল পারো তুমারে একদিনে অনুমতি দিলাম, যত বেঈমান যে সময় যা চায়, সাথে সাথে তারে দিয়া দরবার থাকি বিদায় করবায়।" কউক্কা নাউজুবিল্লাহ। অউ ফেরাউনে কইছে, "أنا ربكم الأعلى, আমি আল্লাহ অইবার চাই।" আল্লায় কইন, "অই যাও।" নাউজুবিল্লাহ। অইছে না নি বা? অউ অলা ফেরাউন, নমরুদ, কারুন, সাদ্দাদ, এই ধারায় ওবামা, ট্রাম্প, ই ধারায় যত কাফির কুফফার আছে, তারারে ক্ষমতা আল্লায় বাড়াইয়া দিছে, দাপটও আছে, সাহসও আছে, শক্তিও আছে। যারে যেতা চায় মাইরা ফালায়, তার উপরে আর কুনু ক্ষমতা নাই। কিতার দায়? الدنيا سجن المؤمن وجنة للكافرين। দুনিয়া অইলো মুমিনের কারাগার, আর কাফির যারা, তারা অইলো শান্তির অপার। বর্তমানে যদি এশিয়া মহাদেশো ইউরোপ থাকি ট্রাম্প, ওবামা, ইতার গোষ্ঠীর বড় লোক কেউ আয়, যাত্রীবাহী বিমানো তার টিকিট পাইতায় নায়। আলাদা বিমান তার দায়, স্পেশাল ফোর্স তার দায়, কমান্ডো বাহিনী তার দায়, বিরাট গোয়েন্দা তার দায়, এরপরে স্পেশাল কুকুরও তার দায়। ইতা বাঙালি কুকুর নায়, ইতা মরিস টাউনো পড়ছে, MA master pass কইরা চাকরি পাইছে। ইতার মালিকে 10,000 12,000 রিয়াল পায়। এরপরে ইতা কুকুর সুজা নায়, পুলিশ ফেল অইয়া যায়, কুকুর ফেল নায়। মানুষ থাকি কুকুরের 1000 গুণ শক্তি দিছে আল্লায়। এরলাগি গরু জবো করলে সবার আগে কুকুর যায়, বাতাসো কইলায় কে গরু জবো করলায়, কুকুরর দাওয়াত নাই। এই কুকুর হি কুকুর নায়, ইগু স্কুলো পড়ছে, গোয়েন্দা অইছে, যেমনে প্লেন ল্যান্ড অইয়া যায়, অউ সময় তারা কুকুর লামায়। কুকুরে শ্বাস টানিয়া কয়, "Come any time, open the door, no objection in this matter, sir." দরজা খুলউক্কা, মাটিত লামউক্কা, তুমারে কেউ মারতো নায়, আমি শ্বাস টানছি, ইনো বোমা টোমা নাই। এর বাদে লামবো কাফিরর পুয়ায় এমন পাজারু গাড়ি চড়বো যেটা আমার বাপরও দেখা নাই। এমন হোটেলো যাইবো, এমন খানি খাইবো যেটা আমি জীবনে খাইতাম পারতাম নায়। এরপরে শেষ নাই, অউ হোটেলো থাকিয়া হেলিকপ্টার রিজার্ভ কইরা সিঙ্গাপুর গিয়া বাজার কইরায়। এরপরে তার লগে কত বডিগার্ড পাওয়া যায়, ইতা ভাষায় কইবার নায়। অত সুখ কিতার দায়? মুসলমানর ছেলে সিলেট থাকি ঢাকাত যাইতায়, জেবো টেকা নাই। হেরা আইছেউ দুনিয়াত বেহেস্তিও মজা পাইবার দায়, আর মমিন আইছে দুজখর আজাব পাইবার দায়। যেদিন গিয়া হামাইবা ইটর ভাট্টা বায়, আর নি কেউ বারাইতে পারতায় নায়। আর আমরা যে সময় জমিন থাকি যাইবায়, শান্তির ঠিকানা পাইবায়, জীবনে আর কুনু দুঃখ অইতো নায়। এরলাগি আল্লায় মমিন বান্দারে জমিনর মাঝে কষ্ট লাগায়। إذا دعا العبد المؤمن قال الله تعالى: يا جبريل، أحبس حاجته، فإني أحب أن أسمع دعاءه। যখন মুসলমানে, মমিনে কান্দিয়া বুক ভাসায় আল্লার দরবারো দোয়া জানায়, আল্লায় ফরমাইন, "এ জিব্রাইল, এই মানুষটা আমার মায়ার গোলাম, যা চায় দিলে অইতো নায়, প্রয়োজনে সামান্য দিয়া বিদায় করবায়। যদি আশা পুরি যায়, বাসনা মিটি যায়, গেলে আর আইতো নায়, আমি তার চেহারা দেখতাম নায়। আমার মন বলছে রে জিব্রাইল, এই মানুষটারে তিন বেড়া লাগাইয়া, চিন্তার মাঝে ফালাইয়া, বারবার যেন কান্দি কান্দি তার মায়ার চেহারাটা আমারে দেখাইয়া যায়।" কিতা বুঝা গেল? প্রথম পিরিতে মজা, দ্বিতীয় পিরিতে সাজা, তৃতীয় পিরিতে দেখি রং খুশি বেশুমার। পিরিতের জেল যার অন্তরে কলঙ্ক তার অলংকার, কুনু মানের ভয় নাই রে আর। অশান্তির অনল দহে শান্তি নাই যার অন্তরে, আল্লাহ জীবনটা কাটাইল পরার ঘরে। কুনু নবীর নাম নমাজর মাঝে নাই, ইব্রাহিম আলাইহিস সালামর নাম নমাজো কেনে আয়? ই বাবায় যে কষ্ট করছে, ইতা কষ্ট দুনিয়ার কুনু নবীর নাই। নাম পাটে যার, গাইল ফাটে তার। সিলেটি ভাষায়, ইউনুস নবীরে একদিন মাছে খাইছে, পরে আল্লায় শান্তি দিলাইছে। ইউসুফ নবীরে একদিন কুয়াত ফালাইছে, পরে আল্লায় বাদশা বানাইছে। অউ আইয়ুব আলাইহিস সালামরে একবারও রোগে পাইছে, পরে আল্লায় শান্তি দিলাইছে। কিন্তু বাবা ইব্রাহিম নবীরে আগুইনে জ্বালাইছে, জ্বালা রইছে, পরে নির্দেশ আইছে, তুমার বউরে নির্বাসন দিবায়। বউর বিরহ জ্বালা রইছে, পরে নির্দেশ আইছে, তুমার ছেলেরে কুরবানি দিবায়। এরলাগি হকল নবীর নাম নমাজো নাই। বাবা ইব্রাহিমের দুরুদ নাইলে নমাজ অইতো নায়। দুরুদ আছে, দুরুদর অভাব নাই, হাজার হাজার দুরুদ আছে, কিতাবো পাওয়া যায়। অইলে নমাজর ভিতরে বাবা ইব্রাহিম নবীর দুরুদ পড়িয়া যুদি নমাজ পড়া যায়, নমাজ অইবো, আর কুনু দুরুদ পড়লে অইবো নি বা? অইতো না। কিতার দায়? যে বাবায় কষ্ট করছে আমরার দায়। ربنا وابعث فيهم رسولا منهم يتلو عليهم آياتك ويعلمهم الكتاب والحكمة ويزكيهم إنك أنت العزيز الحكيم। আল্লায় বহু বছর আগে এই নবীয়ে দোয়া করছইন, "আল্লাহ, অদূর ভবিষ্যতে আমার বংশরে মুসলমান বানাইবায়, আর ওদের মাঝে আমার মুহাম্মদ নামে এক নবী পাঠাইবায়, যে নবীর দায়িত্ব তুমি পয়লা আমার এই জনগণরে আপনে কুরআন তিলাওয়াত করাইবায়, হেকমতপূর্ণ কথা কওয়াইবায়, হৃদয়ের নোংরা এই নবীর দ্বারা সাফ করাইবায়।" নবী অকলর গুণ, ই তিনোটা গুণ মজাজ হিসাবে আল্লার ওলি ফুলতলি রহমতুল্লাহি আলাইহির গেছে পাওয়া যায়। ইয়াতলু আলাইহিম, সাবে পয়লাউ সুবানি কাটাইয়া পয়লা আমরারে কুরআন শরীফ পড়াইতা। আমার কে বা কারা আছে, একটু পড়িলাই। এর বাদে খুতবা দিতা, এমন ওয়াজ করতা, হৃদয় নিংড়ানো ওয়াজ করতা। এর পরে তাইন জিকিরর তলকিন দিতা, তওবা বাদ করাইতা, সাধন সিদ্ধ কথা কইতা। কাশফুল কুলুব জমির হোসেন মানুষ তাইন সৃষ্টি করতা। হাজির ইতা নবীর গুণ। এরলাগি আমরার মুর্শিদ হিসাবে নায়, অনেক পীর সাব আছে, পীরাকির কুনু কম নাই। তবে ফুলতলি আল্লার ওলি রহমতুল্লাহি আলাইহির ছাত্রর সামনে কেরাত শুদ্ধ করি পীরাকিয়ে পড়তা পারতা না। আছে না নি বা? ই যে সিলসিলা রে বাবা, কেরাতরও সনদ রসুল, হাদিসরও সনদ রসুল, তরিকারও সনদ রসুল। ইলা পীর এশিয়া মহাদেশো আর কেউ নাই। বউত পীর দেখছি আমরা, হাদিসর সনদ আছে, কেরাত নাই, কেরাতর সনদ আছে, তরিকা নাই। ইতা ফুলতলি এমনে নায়, ফুলতলি এমনে নায়। হাজিরিনে কেরাম, এরপরে আল্লায় ফরমাইলা, "ইন্না মিন ইবাদি মাল্লা ইয়াসলুহু ঈমানুহু ইল্লা বিল গিনা, লাউ আফকারতুহু লাকাফারা।" ও বন্ধু মুহাম্মদ, কিছু কিছু মাইনষরে তকদির লেখবার বেলায় আমি তারে জিকাইলাম, হে কইছে ধনী অইবার দায়, আমি আল্লায় ধনী লিখিয়া দিছি তারে টেকা পাইবার দায়। 13,000 টেকা লইয়া ব্যবসা করবো, 13 বছর পরে রে বন্ধু, 13 কোটি টেকার মালিক অইবো। লাভর অংশ কিলা আইবো, আমি আল্লায় জুগাইবো। তকদির লেখছি ধনী অইবার দায়। এরলাগি ধনী যে মানুষ অয়, দুই আতে টেকা খরচিলে টেকা কমে না। আর গরিব যারে আল্লায় বানাইয়া রয়, হাড় ভাঙ্গা পরিশ্রম করলে টেকা পায় না। অপর মাইনষরে ধনী সাজাইলাম, উভয়ের মাঝখানো হামাইয়া আমি আমার ক্ষমতা দেখাইলাম। ওমা তাশাউনা ইল্লা আইয়াশা আল্লাহু রাব্বুল আলামিন। ও দুনিয়ার মানুষ, গোটা বিশ্ব চলছে আমার ইচ্ছায়, তোরার ইচ্ছায় কুনু কিছু করা সম্ভব নায়। ধনী অইলেও বালা, গরিব অইলেও বালা, উভয় অবস্থায় বলতে হবে, "আল্লাহ, তুমি মুনিব, আমি গোলাম, তুমি হবে আমার গলার মালা।" ধনী অইবায়, ধন পাইবায়, তুমি আমার ধনের অধিকার আদায় করবায়। হ্যাঁ আল্লাহ, করমু। আমি তুমারে ধন দিমু। ওয়া মিম্মা রাযাকনাহুম ইউনফিকুন। ভান্ডার অইলো আমার, তুমি অইবে চকিদার। আমার বান্দায় তুমার কাছে সাহায্য চায়, দিতে বাধ্য থাকবায়, দিতায় নায়, আমি ধরমু, তুমি লড়তে পারতায় নায়। ধন দিছি নি পেনশন খাইবার দায়, ধন দিছি নি বিলাস ব্যসনে গা ভাসাইবায়, ধন দিছি আর্ত মানবতার সেবা করার দায়। আর যে ধনর মালিক অইবায়, মনে মনে ভাববায়, এক ক্লাসো পড়লাম, এক মাঠো খেললাম, আজকে আমার বন্ধুর ছেলেরে আমার ঘরো কামো পাইলাম। ও মালিক, আমি কিলা ধনী অইলাম আমার জানা নাই, ধনী বানাইছো আমার তুমার করুণায়। আল্লাহ, আমার জান যাইবো মালিক, তুমার নাম ছাড়তাম নায়। প্রতিটা গ্রামো চাইর পাঁচটা ফ্যামিলি আছে, লিল্লা খায় না, কেউরে কয় না, শরমাইয়া মাতে না। এই হোসেনপুর গ্রামের বড় ধনী উলা উলা বাসা বানাইলে আল্লায় মানবে না। 6 মাস অন্তর, 3 মাস অন্তর বাড়িত আইবায়, মসজিদো জুম্মা পড়িয়া প্রস্তাব পাশ করবায়, অমুক ভাইর ছেলে দুইটা, মেয়ে চাইরটা, ওর অবস্থা সচ্ছল নায়, তানর হকাছে আমরার বায়। আমি আইছি একটা কাম করার দায়, গ্রামের মাইনষে আমার কথা শুনবায়। আমার কাছ থাকি টেকা 20,000 নিবায়, নিয়া ভাই, টাকু ভাই, বড় ভাই, কে কত দিবায়, হেরা সাহায্য চাইবো, আপনার কাছে সাহায্য দিবো। এই পরিবারর মাইনষে 20 টেকা কইলে কেউ দিতো নায়, এরার কথা কেউ হুনতো নায়। আপনারে শ্রেষ্ঠ ধনী বানাইছে আল্লায়, যেমনে প্রস্তাব পাশ করবায়, সব আইয়া ঝাঁপিয়া পড়বো আপনার বায়। নিয়া ভাইয়ে 5,000, টাকু ভাই 2,000, গুরু ভাই 1,000, মেজো ভাই 500, 200, ওলা 1 ঘন্টা মাতলে আশা করি 2 লাখ টেকা তুলতায় পারবায়। 2 লাখ টেকা তুললে অসহায় বনি আদম পরিবারের বিয়া অইবো না অইতো নায়? চাচা, আপনে যাইবা কয়েক বছর পরে কবরের ঠিকানায়, মেয়ে যাইবো তাইর জামাইর বাড়ি বায়। মাইকিং যেমনে শুনবো আপনে জমিন থাকি বিদায়, কইবো, "মালিক, ও মালিক, কোন দুঃখর খবরটা শুনাইলায়? আমার বাবার অবস্থা সচ্ছল নায়, অমুক চাচার উছিলায় গ্রামের মাইনষের সহযোগিতায় 5 বছর আগে বিয়া শাদি দেয়া আমারে দুই সন্তানের জননী বানাইলায়, আজকে বুঝি দানবীর চাচার বিদায় দিলাইলায়। মালিক, কাম তো বালা নায়।" কইলজা ফাড়িয়া পানি ফালাইবো আপনার দায়। ই মহিলার চকুর ভিতরে যে রহস্য আছে, আমার মতো 100 মর্তুজ আলী আইন্না দোয়া করলে সেই মহিলার দোয়ার সমান অইতো নায়। আর আপনে যাইবা জান্নাতের ঠিকানায়, কবরো গিয়া সুন্দর অইয়া পরিবেশ পাইবায়। ইলা কাম করতায় নায়, কিলা উলা খাইবায়, কুনু আলিমর জানা নাই। ধনী দিছে আল্লায় শুকরিয়া করার দায়, আর গরিবরে দিছে সবর করার দায়। إن من عبادي من لا يصلح إيمانه إلا بالصحة، لو أسقمت لكفر। ও বন্ধু মুহাম্মদ, তকদির লেখবার বেলায় কিছু কিছু মাইনষরে আমি আল্লায় সুঠাম দেহের মালিক বানাইয়া দিলাই। যেবায় চায় আরাম পায়, রোগ বালাইর মেডিসিনর দরকার নাই। ই সুস্থ স্বাস্থ্য দিছি রে বন্ধু, আমার শুকরিয়া পাশে আবদ্ধ অইবার দায়, দুর্বল মানুষ দেখলে পড়ার দায়, الحمد لله الذي عافاني كثير من الآفات। আল্লাহ, এক মাঠো পড়লাম, এক মাঠো খেললাম, এক ক্লাসো পড়লাম, আজকে আমার বন্ধুরে প্যারালাইসে আক্রান্ত পাইলাম। আমি কিলা বাঁচলাম তুমার দয়ায়। আল্লাহ, খাড়াও, দাঁড়াও, আমার দরবার থাকি শুকরিয়া লইয়া যাও, আমার জান যাইতে পারে, তুমার নাম ছাড়তাম নায়। রাইত গভীরে খাড়াইয়া দাঁড়াইয়া আল্লাহর ওয়াস্তে নফল নমাজ পড়িয়া আল্লাহর শুকরিয়া আদায় করবায়, আপনে যে বালা রইলায়। লগর মানুষ ঘরো আটতো পারের না, আপনে কিলা রইলায়। এরলাগি বন্ধু, কিছু মাইনষরে আমি স্বাস্থ্য সুস্থ দিছি, এর অর্থ ইখান নায় ক্রিকেট খেলবায়, বল খেলবায়, ইলা খবর নায়। Swimming, running, football, cricket, badminton, rocky rocket, সন্ত্রাস অইবায়, পরার জমিন দখল করবায়, ইলা কুনু খবর নায়। স্বাস্থ্য সুস্থ দিছি, দুর্বল মাইনষর পাশে দাঁড়াইয়া তারে পারলে সাহায্য করবায়, আর তুমার শুকরিয়া তুমি আদায় করবায়। إن من عبادي من لا يصلح إيمانه إلا بسقمه। কিছু কিছু মাইনষরে বন্ধু আমি অসুস্থ বানাই, আমি তারে শারীরিক অসুস্থ করিয়া তকদির লেখবার সময় আমি তার তকদির লেখিলাই। যদি হে সুস্থ অইয়া যায়, পরে যাইবোগি জিনার আড্ডা, ইমান থাকতো নায়। আমি তারে রুগী বানাইয়া ইমানর স্বাদ লইলাই। ও আমার তসবি পড়বো, আমার কাছে কানবো, জান্নাতো তার উচা ঠিকানা তার লাগি থাকবো। ওরে বন্ধু, কেউরে ডায়াবেটিসও ফালাই, ক্যান্সার লাগাই, প্যারালাইস লাগাইয়া লন্ডন মাদ্রাজ লইয়া যাই, 12 লাখ থাকি 13 লাখ চিকিৎসার তলে ফালাই, বাইপাস কইরা বাড়িত লইয়া আমি আই, তারে ভালা অইবার দিলাম না। আমি বুঝাইলাম, "গোলাম, তুমার মন যা চায় তা হতে পারে না। টাকা তুমার, চিকিৎসা তুমার, ডাক্তারও তুমার, দেহটাও তুমার, তবে আসল সিদ্ধান্ত হতে হবে আমি আল্লাহর।" لا شفاء إلا بشفاء। আমার ঔষধ প্রবেশ করে না, মেডিসিনে ডাক্তারে তোরে ভালা করতে পারে না, দর্শন বিজ্ঞান আমার দরবারও খাটে না। গোলাম, দেখ, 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 আমার ক্ষমতা নিয়া আমি তুমার দেহের ভিতরে বাহিরে আমি আল্লাহ আছি নি না। কোন দুঃখে তুমি আমার নাম নিবে না, আমি তুমারে ছাড় দিব না। হাজিরিন, অউ কয়েকটা কথা আল্লায় কইরা বন্ধু, তামাম পৃথিবীর মাইনষরে জানাইয়া দিবায়, ধনী আমার, দরিদ্র আমার, সুস্থ আমার, অসুস্থ আমার, রাইতও আমার, দিনও আমার। এখন হে দেখউক হে কার। أجدد الليل والنهار। রাতরে আমি আধার জমাইলাম, দিনরে আমি আলোকিত করলাম। وجعلنا النهار معاشا وجعلنا الليل لباسا। ইটা আমার কাম, আমি করলাম। তার চকুর সামনে আমি আমার ক্ষমতা দেখাইলাম। এরপরে হে আমারে মানে না, মরণের রশি তার গলার মাঝে বাঁধা আছে নি না আছে না, এটা জানাইয়া দিবায়। এটা উদ্দেশ্য লক্ষ্য বানাইয়া যদি আমারে ভরসা বানাইয়া আমার নামর তসবি জপিলায়, আমার প্রতি ইমান আনিলায়, তে সুখের ঠিকানা আছে তার দায়, আমার কথা ঘোষণাও রইল তার দায়। ইয়া আইয়ুহাল্লাযীনা আমানুস্তাঈনু বিস-সাবরি ওয়াস-সালাহ, ইন্নাল্লাহা মাআস-সাবিরিন। তুমরা যারা আমার প্রতি ইমান আনো, কান খুলিয়া আমার কথাটা শুনো। ইস্তাঈনু, সাহায্য চাইবায়, পাইবায়, আমি আটকাইতাম নায়। বিনিময়ে দুইটা বিষয় আমারে দিবায়, বিস-সাবরি ওয়াস-সালাহ, ধৈর্য ধরবায় আর নমাজ পড়বায়। ধৈর্য নাই, নমাজও নাই, জীবন কাটাইলে সাহায্য পাইবায়? কে কইরা? আল্লায়। আমার বাবার খালার ঘরো ভাই লন্ডন, 64 বছর লন্ডন। তো বেটায় ইউটিউবো পাইছে আমারে, পাইয়া কয়, "তুমি তো আমার আওলাদ, আমারে দেখিয়া যাইবায়।" তো গেছলাম দেখবার দায়। তো বেটায় একটা কথা কইল, "ও বা চাচা," বুলে, "কিতা?" বুলে, "তুমার দেখি ঘরর ও টিন, রানী মার্কা টিন।" বুলে, "রে পুত, আমি লন্ডন নাই, তলেদি যাইয়া আমারে আটায় আল্লায়। লাল পাসপোর্ট আমার নাই। আমরার দেশো ময়মনসিংহে মাইনষে রিক্সা চালায়, কুলরিত থাকে, আমি ওলা। আমার হুদ্দা নাই রে। এখানে বা।" বুলে, "কিতা কইতায় বা?" ও মাইত্তা বেটায় কথা কইল কিছু আমার লগে। খুব সুন্দর মাতে বেটায়। ও মাইত্তা কইলা, "রে বাবা, আমরা যেন আছি রে বাবা, ইতা কইয়া লাভ নাই। আমরা বাঙালি মানুষ। যদি রে পুত মনে কইরো Japan, German, Italy, France, যদি এই কয়েকটা দেশের মানুষ তিন চাইরজন এখানো অইয়া কানাকানি করিলায়, তে বুঝিলিও রে বাবা, 3-4 মাস বাদে একটা আবিষ্কার পাইবায়। এরা হামাইছে অউ কাম করার দায়। আর London, Russia, China, America, ই চাইর পাঁচটা দেশ যদি হামাইয়া চাইর পাঁচ কানাকানি করিলায়, তে বুঝিলিও, 3-4 মাস বাদে কুন দেশ দখল করিয়া টুক গেল যায়। টিনর, বনর বেড়া আছিল। ই সময় কুনু নারীর মাথার কাপড় পড়ছে না। যেমনে দুই তলা, তিন তলা অইছে রে বাবা, অউ নারীর কাপড় পড়ি গেছে, গজব নাজিল অই গেছে। আমি দেখলাম, যেতা ওয়াজ করে, ইতা কিতাবো নাই। বুঝছো নি বা? ও আমি মনে মনে কই, আমরা প্রধান বক্তা অইয়া, ই বিশেষ বক্তা অইয়া যাই, হাশরর মহামিলন মেলায় দেখবায় কত তক্তার কবরও নাই। দুনিয়ার মাঝে এমন কিছু বিশেষ মানুষ পাই, যারা প্রধান বক্তা অয় না, মাইকর সামনে আসে না, সাংবাদিকে জানে না, ফটোও তুলে না। আপনার আমার সবার ইমান এক পাল্লায় তুললে সেই গোপন মানুষের ইমানের সমান হবে না। এমন মানুষ ই সমাজে লুকাইয়া আছে নি না না? একজন মাইনষর নাম কইলে হকলে মানতে বাধ্য অইবায়। ইলা গোপন মানুষ, আল্লার ওলি, বড় সাব কিবলা এমন একজন মানুষ নি না না? বড় পোস্টার করলে তানরে পাইতায় নায়, ওয়াজো তাইন নাই। এতিম কাঙ্গাল দুঃখী মানুষ, অউ জৈন্তা খাসিয়া গারো চাকমা কুনানো অসহায়, হেরার ছত্রছায়ায় তানরে পাওয়া যায়। অউ সমস্ত মানুষরে উছিলা বানাইয়া মালিকে দুনিয়া ভাংতা নায়। লা তাকুমুস সাআতু হাত্তা আল্লাহ আল্লাহ। এতদিন পর্যন্ত মহাপ্রলয় কিয়ামত ঘটাইতাম নায়, যতদিন পর্যন্ত আল্লাহওয়ালা মানুষ জমিনো পাওয়া যায়। সুপার নাই, প্রিন্সিপাল নাই, মিনিস্টার নাই, সরকার নাই, আল্লাহওয়ালা ওলি যারা আছে, ওরা জমিনো যতদিন পাওয়া যায়, জমিন লড়তো নায়। এরপরে মাঝে মাঝে ইয়ো কাঁপায়, ইজা জুলজিলাতিল আরদু জিলজালাহা। তখন হেরা চায়, কয়, "কিতা লাগাইলায়? তুমারে মানরাম, তুমার নাম লইরাম, ইনো কেনে টান পাইলাম?" আল্লায় কইন, "তুরা যেলা কইরায় ঠিক আছে, তবে একবার যদি এরারে দেখতায়, দুনিয়া রাখবার নায়।" বুলে, "আমরা যখন টানরাম, তে ইতা করতায়?" বুলে, "যাও, তুরার খাতিরে থইয়া গেলাম, আর লড়তাম নায়।" অউ কারবার দিলা, ওলা কারবার। হাজিরিনে কেরাম, এরলাগি নমাজ পড়বায়, সাহায্য পাইবায়। ইস্তাইনু বিসাবরি ওয়াস সালাহ। নমাজ, অউ মসজিদর ঘাটো যাইবায়, গিয়া প্রথম সিঁড়িত পা দেওয়া মাত্র অবিকল আরো একটা মানুষর ফটো পানির নিচে পাইবায়। ই কে? আপনারউ ছায়া, আপনায় কায়া। ছায়া অইলো নকল, কায়া অইলো আসল। এখন কায়ায় ছায়ারে ডাকিয়া দেখি আয়, পারবায় নি আনতায়? ছায়া কইবো, "তুইও আয়, আয়।" লা তাস্তাবিয়ানে খাসলাতানে ফাহুয়া মুমিনুন। আসলে নকলে কুনুদিন এক অয় না, অয় নি বা? আপোস করা যায়, হকল কামো আপোস নি বা? রাইত আর দিনে আপোস অইবো নি? ন্যায় অন্যায় আপোস অইবো নি? সত্য মিথ্যা আপোস অইবো নি? সবখানো আপোস নায়। অউ চায়ায় খায়ায় এখানো মিলাইবায়, হুজুরে ফরমাইন, মাজনে আর খাজর মাইনষে এক বিছনাত থাকে না, এক প্লেটো খায় না। অত অসীম আল্লাহ, অত সসীম গুলাম, এক অইতে পারে না। হুজুরে ফরমাইন, এক রহস্যটা তো আমি মুহাম্মদ রাসূলুল্লাহর জানা। সাল্লু কামা রাইতুমুনি উসল্লি, সাল্লু কামা রাইতুমুনি উসল্লি। আমি নবীয়ে নমাজ পড়তে দেখছো যেমন, তুমরাও নমাজ পড়ো এমন, তখন আল্লায় আর বন্দায় এক জাগাত পাইলিবায়। অউ হুজুরে কইছইন, ইলাগরে ডাকিও না, খাজ কইলে মানে না, ভাষা খাটাইও না, জোর দেখাইও না, ইনো খালি নত অইযিবায়। যেমনে আসল খায়ারে নত করবায়, দেখবায় পানির তলর ছায়াটাও নত অইছে আপনার বায়। মাথা ঝুঁকতে ঝুঁকতে যে সময় আপনার নাকটা পানির সাথে লাগাইবায়, তখন দেখবায় নকল নাক আইয়া আসল নাকর লগে মিলিয়া যায়। দেখলাম নাকে নাকে মিশিয়া গেছে, খুজিয়া হি নাক পাইলাম না। ও আল্লায় ফরমাইন, "মান তাওয়াদা লিল্লাহ রাফাআহুল্লাহ।" যখন মানুষ আল্লাহু আকবার কইয়া অষ্ট অঙ্গ লইয়া আল্লাহর কুদরতর কদমো মাথা হারায়, এই মুহূর্তে আল্লায় আর বন্দায় দিদার নসিব অইয়া যায়। বন্দার কিন্তু জানা নাই। এরলাগি ভাই জান থাকতে চাইও নমাজটা ছাড়বায়। নমাজ অইলো আল্লাহর দরবারো চরম পরম পাওয়া। নমাজ পড়লে রহমতর দরবার খুলা অইয়া যায়, গজবর দরবার বন্ধ অইয়া যায়, ফেরেশতার ভালোবাসা নাজিল অইয়া যায়, দিদারে এলাহি হাসিল অইয়া যায়। নমাজ ছাড়া শ্রেষ্ঠ বন্দেগি আল্লাহ পাইবার আর কুনু ব্যবস্থা নাই। হাজির আল্লাহু আকবার আজান অইগেছে। আল্লাহুম্মা আমিন। আল্লাহুম্মা আমিন, আল্লাহুম্মা আমিন। রব্বিগফির ওয়ারহাম ওয়া আনতা খায়রুর রাহিমিন ওয়া লা তাজআলনা মিনাল গাফিলিন। اللهم أحسن عاقبتنا في الأمور كلها وأجرنا يا الله، وأجرنا يا الله من خزي الدنيا وعذاب الآخرة. توفني مسلما وألحقني بالصالحين. আল্লাহ, গুনা ছাড়া বিপদ আয় না, তওবা ছাড়া মাফ হয় না। দুখ ছাড়া মানুষ নাই, চিন্তা ছাড়া হৃদয় নাই, সমস্যা ছাড়া কুনু পরিবার নাই। বারবার আপনার দরবারো ক্ষমা চাই, আপনে ছাড়া যাইবার জায়গা নাই। আল্লাহ, ই সংস্থার সকল মানুষরে তুমি বাঘমার্কা ইমানদার মুজাহিদ বানাইয়া দাও। আমরারে ধুকা ফিতনা থাকি বাঁচাও। খাস করি আল্লাহর ওলি ফুলতলি রহমতুল্লাহি আলাইহি দরজারে তুমি বহু গুণে বাড়াইয়া দাও। আল্লাহ, বড় সাফিলের হায়াতো বরকত লাগাও। তুমার বন্দার নেক ফুয়ুজাত বরকত দিয়া আমরার জীবনরে রং ধরাও। 360 আউলিয়ার শিরোমণি হযরত শাহজালাল মুজাররদে ইয়ামনির উসিলায় আমরার দুয়ারে সোনার মদিনার দরবারো পৌঁছাইয়া দাও। আল্লাহ, তুমার নবীর দরবারে আমরার হৃদয় ঘরে বরাবর ফরমাও। আরজুতে এক নিকলে দম তুমহারে সামনে, হাম তুমহারে সামনে হো তুম হামারে সামনে। আল্লাহ, যেদিন মরণ নদীর ঘাটো লামাইবায়, সাদা কাপড় পরার আগে নবীরে দেখাইবায়। আমরার বাইচ্চাইন্তরে তুমি নমাজি বানাইবায়। নমাজর গারামা আছে, খাইসমা আছে, নমাজর অবহেলা আমরার মাঝে আছে। আমরা মাইনষরে বুঝাইতাম পারি না, তুমি আল্লায় মনে কুন্তা নিও না। আমরার আমল নাই, ইলিম নাই, এই কুনু দাবিও নাই। খবর পাইলাম তুমি রহিম, তুমি রহমান, তুমার দয়ার কুনু সীমা নাই। তুমার দয়া মায়া দিয়া আমরার ভাই ভাতিজারে নমাজি বানাইলে তুমার কুদরতর কমি অইতো নায়। আল্লাহ, তুমার নবীয়ে ফরমাইছইন, নমাজ নাই যার মাঝে, ধর্ম নাই তার মাঝে। কাফিরে আর মুসলমানে নমাজ ব্যবধান অইয়া যায়। এই নমাজর মাঝে আমরা 80 ভাগ মানুষ নাই। আমরারে বাঁচাও, আমরার আলমালরে বাঁচাও। আল্লাহ, নমাজর প্রতি আমরার মনরে তুমি লাগাইয়া দেও। سبحان ربك رب العزة عما يصفون وسلام على